感情。感情，感情，感情。𠊎兜感情當好，輒常共下相湊出去尞。𠊎兜感情當好，輒常共下相湊出去尞。𠊎兜感情當好，輒常共下相湊出去尞。我們感情相當好，經常一起相約出去玩。我們感情相當好，經常一起相約出去玩。我們感情相當好，經常一起相約出去玩。保證，保證，保證。保證，保證，保證。產品有提供1年个品質保證，分消費者試著當安心。產品有提供1年个品質保證，分消費者試著當安心。產品有提供1年个品質保證，分消費者試著當安心。產品有提供1年的品質保證，讓消費者感到很安心。產品有提供1年的品質保證，讓消費者感到很安心。產品有提供1年的品質保證，讓消費者感到很安心。 阿強，你做得直接講，係講定全个事情，𠊎知𠊎有毋著，毋會有下二擺。 試用期愛到了，通過毋會有麼問題。𠊎想問你哦，你對這片个想法？ 這位當好。 正經个咩？ 正經个。 哦，好啊。 這位摎醫學中心比，有較輕鬆。這位个環境，𠊎試著異好。 頭擺哦，𠊎到精神科个時節，想法摎你共樣个。毋過後來𠊎發現毋係恁樣。因為啊，精神科个壓力在這，愛細膩兜仔。係講哦，無較細膩，不小心又掉進那個黑色的漩渦裡去。𠊎無想愛恁樣个事情發生啊。 絕對毋會。 好啊，毋會就好啊。大家好就好咧，啊。 多謝阿強。 𠊎無麼个事情，做得轉去歇睏啦。會有幻想、夢想，想法改變，講个話你聽毋識。這就係思覺失調症，摎人格分裂無共樣。病人摎𫣆生活在共一隻世界，看著个就係無共樣个風景。人講个看著正有影，係無辦法用到佢兜身項个，佢兜看著个、聽著个，都無一定係正經个。紅旗算好運个，佢有一對想愛還較了解這種病个爺哀。毋過就算係恁仔，